ร่มใดไหนเล่าจะเย็นเท่าร่มโพธิ์ทอง ทั่วหล้าศรัทธายกย่อง ร่มของพุทธศาสนา ยิ่งกว่าร่มใด กันแดดไฟฝนลมนานา แผ่กิ่งก้านสาขา ปกคลุมประชาทุกชีวี เย็นใดไหนเล่าจะเทียมเท่าเย็นใจ พระธรรมที่ทรงตรัสไว้ เป็นความจริงใสตรัสไว้ด้วยดี ผู้ทำเห็นเองไม่จำกัดกาลเวลานาที ผิดถูกแก้กันตรงนี้ จะไม่มีเรื่องราวก่อกวน พุทธศาสนาเชื่อมมากับเมืองสยาม วัดบ้านโรงเรียนเขตคาม ปฏิบัติตามแม้ยามเร่รวน คิดทำสิ่งใดเป็นไปเพื่อประโยชน์ทั้งมวล ทำดีละสิ่งยั่วยวน คะนึงครวญทางสายกลาง ชนะไหนเล่าจะเทียมเท่าชนะตน ยิ่งใหญ่ในทุกแห่งหน ยิ่งกว่าชนะคนในสงคราม ไม่มีกลับแพ้ ไม่มีเรื่องแย่มาลุกลาม ประพฤติปฏิบัติตามองค์สัมมาสัมพุทธเจ้า ขอถวายความเคารพพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม ได้บังเกิดมีแก่ต้านพุทธศาสนิกชนตังหลาย ตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ในคลื่น FM 104.50 เมกะเฮิรตซ์ ในวันนี้ เวลาบ่าย ศาลาธรรมวัดสลีโสดา พระอารามหลวง อาตมาภาพต้านพระครูปัญญาสังฆกัณฑ์ หรือต้านพระครูพรหมินทร์ ก็ได้มาปะปบกับต้านคนฟังตังหลาย วันนี้เป๋นวันอังคารตี้ 8 ก็สิงหาคม พุทธศักราช 2566 วันตี้ 8 สิงหาคม 2566 เดือน 10 เหนือ ลง 7 ค่ำ วันนี้เป๋นวันดา เตรียมก๋านทำบุญในเข้าพรรษาของอุบาสกอุบาสิกา ศรัทธาจาวบ้านเฮาต้านตังหลาย ฟ้าฝนทะถั่งลงมา ถ้านับได้ก่อนเข้าวัสสามานี่เกือบได้ 10 วันแล้ว ศรัทธาญาติโยม ก็ตกต่อเนื่องกั๋น 9 คืน 10 วันมานี้ละ บ่หยุดบ่ยั้ง น้ำฟ้าสายฝนลงมา ก็เย็นกั๋นไปทั่วบ้านทั่วเมือง ก็เปิงกับเข้าพรรษา แต่ว่าบนเขาบนดอยนี่ก็จะลำบาก ตี้วัดพระธรรมจาริก ถนนหนตางขึ้นอาจจะเป๋นเปอะ เป๋นเปอะ เป๋นตมน้ำห้วงน้ำขัง บางตี้ก็ถนนขาดถนนปุดไปด้วยแรงน้ำป่าไหลหลาก ฝนตกหนักต้นไม้ก็โค่น มันจื้อมันจึม ดินมันก็ยุบลง นี่ก็เป๋นสิ่งตี้ควรระมัดระวังเหมือนกั๋น กับต้นไม้กิ่งไม้ หลายตี้หลายแห่ง บ่ว่าในวัดวาอาราม บ่ว่าในบ้านในเฮือน ก็ผ่อกอยกั๋นระมัดระวังความปลอดภัยตวย เพราะฟ้าฝนยังบ่หยุดบ่ยั้งกั๋นเตื้อ แต่ว่าก๋านกิ๋นก๋านตานของศรัทธาญาติโยมตังหลายก็ยังต่อเนื่องกั๋นตลอด บ่ได้ขาดสาย แม้แต่บ่ใจ้ก๋างพรรษา ก็ฟังธรรมะกั๋นทุกเวลา 24 ชั่วโมง บ่ได้ทอดทิ้ง อยู่ใก้ชิดพระธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าอยู่ตลอดเวลา วันนี้อาตมาภาพก็จะได้นำเอาพระธรรมเตสนามาแสดง เพื่อจะได้หื้อศรัทธาได้ฟัง แล้วก็ฝนตก มันเย็น อากาศมันจุ่ม มันเย็น ฟังน้ำฟังธรรมก็ม่วนอกม่วนใจ๋ไป ได้เป๋นพุทธานุสติ ธัมมานุสติ สังฆานุสติ เกิดขึ้นกับปี้น้องศรัทธาต้านคนฟังตังหลายตวยเนาะ เอาธรรมอานิสงส์เข้าพรรษาฉบับของทาราทองก๋านพิมพ์ ป้อหนานมหาบุญคิด วัชรศาสตร์ ได้ปริวรรตก้อนไก๊มาเป๋นอานิสงส์เข้าวัสสา ธรรมเตสนาปื๊นเมืองของล้านนาไทย วันนี้ฝนตกไปตวย ฟังธรรมไปตวย ก็เป๋นบุญกุศล วันพูกก็จะได้เข้าวัดวาอารามตั้งแต่ตี 5 6 โมง ตานขันข้าว ตักบาตร ถวายภัตตาหารเจ๊า อาบน้ำฟังธรรม สมาทานรักษาศีล หื้อกับบรรดาปี้น้องต้านสาธุชนตังหลาย ก็จะได้นำเอาพระธรรมเตสนามาแสดงหื้อกับต้านสาธุชน คนฟังธรรมะทุกท่านได้สดับฮับฟังเป๋นลำดับต่อไปนี้ ขอเจิญไหว้พระนบธรรมก่อนตี้จะได้ ฮับฟังธรรมเตสนาอานิสงส์เข้าวัสสากั๋นก่อนเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันธะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เจิญสาธุชนได้รับฟังเป๋นลำดับถัดไปเน่อ มาเลย ต๋นผ่านแผ้ว เจียรจากแล้วพิมานมี ขอลูกศิษย์พระมุนี ต๋นสัตว์สวดขึ้น นั่งธรรมาสน์แก้วเตสนาธรรม ระบำธรรมได้มี ขอใส่มหามูลศรัทธา น้อยใหญ่ จักได้เงี่ยงหูดาฟัง อนุกัมปัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมะ ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกะตะกิลสะมะเย สัตถากิจจากุเต ปะปะเต วิหารันโต ปัญจสัตตะภิงสัตถิง ราชะกะหัง อุปะนิสสะยะ สาธะโว ฟังราชปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันเข้ามาสู่ดาฟัง ยังรัสธรรมเตสนา แห่งพระพุทธเจ้า ต๋นเป๋นเก๊าเงาศาสนา กิละดั่งเฮาจักฮู้มานี้ เอกังสะมะยัง ยังมีในกาละคาบนึ่งไส้ พระเงาไท้สัพพัญญู ต๋นเป๋นครูแก่โลกตังมวล ยามเมื่อเข้าอาศัยในเมืองราชคหนคร สะหลีบวรนั้นผาเสริฐแล้ว พระต๋นแก้วศรัทธาสถิตไสยาสำราญในสถานจิ่มไกล แห่งดอยคิชฌกูฏ พร้อมโดยภิกขุสังฆะตังหลาย มีประมาณว่าได้ 500 ต๋น ก็มีวันนั้นแล ตัสมิง ขะเณ ในขณะยามนั้นยังมีพญาต๋นนึ่ง จื้อว่าพญาพิมพิสาร ต๋นเป๋นเจ้าเป๋นใหญ่กว่าปัจจานราชเจ้าเมือง อยู่เสวยราชสัมปัตติ เป๋นพญาอยู่ในเมืองราชคหนคร ต๋นผู้ถอนยศมาก ปกห่มไพร่ราชเจ้าเมือง เป๋นสุขเรืองบ่น้อย ต๋นยอดซอยพิมพิสาร เสวยราชก๋านสุขมาก ประกอบด้วยตัสราชธรรม 10 ประก๋าน บ้านเมืองสุขบ้านยิ่งยอดก็มีแลนา ในเมื่อเดือนเก้าเข้ามารอด ปฐมาจอดยาม ปฐมาจอดเข้ายาม ฝนตกลงมาสะสู่ ผ้าสัพพัญญูก็จักดา ใก้เข้าวัสสา บ่ไกลกลาไคล้จาก บ่พลัดพรากเตียวจร ไปต๋ามดงดอนเมืองน้อยใหญ่ เหตุคบใคร่อยู่จ๋ำวัสสา จักงาได้อยู่เข้าจ๋ำวัสสา จักดามารอดแล้ว พระต๋นแก้วจอมยอดสัตถายะตา ในกาละเมื่อใดดังอั้น ตะทา ในกาละยามนั้น พญาพิมพิสารต๋นยศใหญ่ มีใจ๋ใฝ่ศรัทธาบ่น้อย จึงหื้อไพร่น้อยเสนา รีบแต่งตกดาแต่งห้าง แป๋งวิหารกว้างเฮือนหลาย เป๋นวิหารยายจดถี่ เป๋นวิหารคลี่ 500 หลังอาจ ยามนั้นฝูงอามาตย์เสนา เขาก็มาจัดดาแต่งห้าง เอากั๋นสร้าง เอากั๋นสร้างแป๋งอาสนะ เขาจัดดาไว้พร้อม ตกแต่งซ่อมไว้ 500 ผืน ในเมื่อเดือน 10 ออก 14 ค่ำ ได้มาจอดพร่ำเถิงแล้ว พญาต๋นแก้วพิมพิสาร พร้อมโดยเสนาอามาตย์ปัจจานราชเจ้าเมืองตังหลาย ต่างคนก็ต่างเร่งขงขวายตกแต่งหามายังกิลานะปัจจัยตังหลาย มีคันธะของหอมดอกไม้ลำเตียนและเครื่องปู๋จาตังหลาย ก็พร้อมกั๋นย้ายออกจากเวียงไป พระพุทธา ว่าพระพุทธเจ้าสถิตสำราญอยู่ในฐานะตี้ใด เขาก็พร้อมกั๋นไปสู่ตี้นั้นกั๋น ว่าไปรอดแล้วเล่า ก็พร้อมกั๋นเข้าไปสู่สำนักแห่งพระพุทธเจ้า ต๋นเป๋นครูเก๊าเงาแห่งโลกตังมวล แล้วก็จวนกั๋นนบน้อมไหว้พระพุทธเจ้า โดยตี้ติดตี้เต๊าห้าแห่ง เข้าของแต่งน้อมปู๋จายังพระศาสดาเป๋นเจ้า แล้วก็ไหว้ว่า ภันเต ข้าแต่พระพุทธเจ้า ผู้ข้าตังหลายขออาราธนายังพระพุทธเจ้ากับตังเจ้าภิกขุอรหันตา มีกณนาเรียบร้อยได้ 500 พระองค์ ขอจุ่งป่งเข้าวัสสาในฐานะตี้นี้ อันผู้ข้าตังหลายได้ตกแต่งย้ายไว้แล้ว ยังวิหารแก้วหลังงาม อาสนะจามไว้ถ้าตกแต่งสง่าสันดี ประมาณมีสิ่งละ 500 ขอพระยอดซอยศรัทธา กับตังภิกขุสังฆาตังหลาย จุ่งมีใจ๋ผายโผดแผ่คุณนา แต่ผู้ข้าตังหลายอันมายายแวดเฝ้า อาราธนาต๋นเจ้าสันนี้ จุ่งหื้อจ๋ำเริญดียังก๋องบุญ ขอได้จูนหนุนผู้ข้าตังหลายพ่องตะลาว่าอั้น อะถะ สัตถา วัสสัง สัมปะติจฉิตวา สาธุดี อะหะ ในกาละยามนั้นเล่า พระพุทธเจ้าแห่งเฮาตังหลายก็ฮับเอาวัสสาต๋ามดังพญาปิมพิสารตังเสนาอามาตย์ปัจจานราชเจ้าเมืองหากมาขออาราธนา พระพุทธเจ้าก็ฮับเอาโดยกำว่าสาธุดีๆ แลว่าอั้นแล้ว ยามนั้นพระต๋นแก้วเป๋นเจ้า ก็เสด็จเข้าฌานสมาบัติหื้อเป๋นเหตุแล้ว พระต๋นแก้วก็สยองเหาะฌานขึ้นไปสู่อากาศปายบน ดูวิราชเปิงเปล่า มีรัศมีเหลืองขาวหม่นซ้อ แล้วไหวนล่อเร็วไว เหาะฌานไปบ่จ๊า เฉพาะหน้าสู่เมืองราชคหนคร กันว่าพระภูธรไปเถิงแล้วก็คาดแคล้วเหาะลงในประตู๋โขงอาวาสวิหารแก้วอาจงามดี 500 หลังมีบ่เศษ อันมีในเขตสวนอุทยาน แห่งพญาปิมพิสารอาข้าว พระพุทธเจ้าสัตถาก็เอาวัสสาในอาวาสไกลหอราชราชคหนคร อยู่ในวิหารงาม 500 หลัง พร้อมกับตังอรหันตาภิกขุคณะนาได้ 500 ต๋น บ่เสด็จหนไปเมืองอื่นเต้า อยู่จมจื้นโสภา ในเมืองราชคหนครก็มีเมื่อนั้นแลนา อะถะโข ราชา วัสสาวาสัง ปัณหัง ปูชิตั๋ว ในกาละนั้น กาละยามนั้น ต๋นเยียงจั๊นพญาปิมพิสารก็นมัสการขาบไหว้ยังพระสัตถาแก่นไทย ได้ถามปัญหาอานิสงส์เข้าวัสสาว่า ภันเต ภะคะวา วัสสาวาสัง มัชเช กิง กะตัง กัมมัง ปุญญานิ กะโรติ ภันเต ข้าแต่พระพุทธเจ้า ต๋นประเสริฐ ผู้ข้าบังเกิดกำสังขา เถิงอันเข้าอยู่จ๋ำวัสสาแห่งภิกขุสังฆามวลหมู่ผู้ข้าตังหลาย จักขงขวายอยู่กระตำบุญเอาไว้จูหนุนไป ไปนาในกลางวัสสานั้น จักกระตำดังเลิม และจักหื้อได้เป๋นผลาอานิสงส์อันกว้างขวางมากนักในปัจจุบันนะอันนี้ และอันในอนาคตอันจักมาไปนา ขอพระพุทธาเป๋นเจ้าจุ่งเตสนาหื้อแล้วแก่ผู้ข้าตังหลายได้ฟังแด่เต๊อะ สา อะถา สัตถา เมื่อนั้นพระพุทธเจ้าจึงไขข้าอุบแก้วเตสนาแก้ปัญหาแห่งพญาปิมพิสารว่าดังนี้ กิง มัชเช มหาราชะ วัสสาวาสัง อุตตมัง ทะทันตุ อุตตนัง สี อุตตมัง สีลัง รักขันตุ อุตตมัง ภาวนากัมมัง ภาเวตุ ดูรา มหาราช ต้านมากล่าวกำอันนั้นเพราะเหตุใดจา คนตังหลายได้ฮักษาศีลห้าศีลแปด ก๋ำหนดแขวดไว้กับต๋น ก็เป๋นมังคละมงคลอันประเสริฐนักในจ๋ำเริญบุญตังหลาย หื้อตาน ฮักษาศีล ฟังธรรม เมตต๋าภาวนา ในก๋างวัสสาก็เป๋นมังคละอันประเสริฐยิ่งนักแก่โลกตังมวลนี้ลี เอวังปิตุกุณัง กะณะนา กัตตายุทธานาที ปุคคละฝูงเกิดมาในโลกนี้ บ่อาจจักนับคุณแห่งป้อต๋นได้แล และคุณป้อมีมากหลวงหลาย บ่อาจสังขยานับได้ แม้นว่าคนตังหลายฝูงใดจักนับคุณป้อแห่งต๋น ก็มาก่อเจติยะคำหลังนึ่ง แต่ปื๊นแผ่นดินขึ้นไปเถิงอากาศไปบน ผละนาบุญอันก่อเจติยะคำนั้นก็บ่ได้ จื้อว่านับคุณป้อแห่งต๋นได้เตื้อแล ได้จื้อว่ากตัญญู กระตำคุณตอบบุญคุณป้อแม่อันนึ่งก็มีแล สุวัจโจ มาตาปิตุกุณัง ผู้ใดจักฮู้ยังกตัญญู คือกระตำตอบแตนคุณป้อแม่แห่งต๋นได้ดังอั้น หื้อได้อยู่โอวาทกำสอนป้อแม่แห่งต๋น ได้ฮักษาศีลห้าศีลแปดมากนัก จ๋ำเริญบุญคุณยังแก้วเจ้าตังสามประก๋าน ผละอันใดกระตำนั้นจื้อว่ากระตำคุณแก่ป้อแม่แห่งต๋น ปัปปะจิตโต นโร สะธัมโม คนตังหลายฝูงใด ได้บวชในศาสนากูตถาคตา ได้ทรงธรรมเตสนา ได้สูตรเฮียนแล้วทรงศีลบริสุทธิ์บริมวลดีนัก อันนั้นได้จื้อว่า ตอบบุญคุณป้อแม่ กันต๋ายไปก็ได้ไปเกิดในสวรรคเตวโลก เหตุได้ตอบคุณป้อแม่แห่งต๋น มหาราชมาตากุณัง กะณะนา อสังขโย ดูรามหาราช ต๋นเป๋นเจ้าแก่แผ่นดิน อันว่าจักนับคุณแม่แห่งต๋นดังอั้น ปุคคละผู้ใดมาก่อเจติยะอันแล้ว โดยคำก็ดี โดยเงินก็ดี โดยแก้วเจ็ดจ๋ำปวกก็ดี ประดับประดาตั้งแต่ปื๊นปฐวีแผ่นดินขึ้นไปเถิงอากาศไปบนพรหมโลก อัตตานังมาตากุณัง ปุคคละผู้นั้นก็ยังบ่ได้จื้อว่านับคุณแม่แห่งต๋นได้เตื้อแล เต้าได้จื้อว่ามีใจ๋จมจื้นยินดี ได้ตอบคุณแม่แห่งต๋นสิ่งเดียวก็มีแลนา โย จาปิ มาตากุณา สักกัตตายุตตา ปุคคละผู้จักตอบคุณแม่แห่งต๋นดังอั้น เปิงตั้งอยู่ในโอวาทกำสอนแห่งมาตา คือแม่แห่งต๋น และเอาต๋นเข้าร่ำเฮียนธรรมพระพุทธเจ้า บวชค้ำจูศาสนา พระพุทธาสัพพัญญูเจ้า ได้หื้อตาน ฮักษาศีล เมตตาภาวนา บำเพ็งธรรม ได้สูตรได้เฮียนวินัยปิฎกะตังสาม อันว่ากระตำสันนี้ จึงได้จื้อว่าตอบคุณแม่แต๊ดีหลี ปุคคละผู้นั้นกันต๋ายก็ได้ไปเกิดในห้องฟ้าเลิศ สวรรคเตวโลก ปุคคละผู้บ่ได้ตอบแตนคุณป้อแม่ครูบาอาจ๋ารย์อุปัชฌายะ กั๋นต๋ายก็ได้ไปตกนรกทรงตุ๊กข์มากนักแล โยปิ อันว่าปุคคละผู้ใดได้กระตำคุณตอบคุณป้อแม่แห่งต๋น ตังหมู่ญาติสัมพันธวงศา ครูบาอาจ๋ารย์แห่งต๋นดังอั้น โส จโน อันว่าคนผู้นั้นก็ได้ฮับอานิสงส์ ได้เสวยสัมปัตติ บ่อาจกัณนาสังขยานับได้แลนา อริยเมตไตรโย โพธิสัตโต ส่วนอันว่าพระอริยเมตไตรโพธิสัตว์เจ้าได้เมื่อเกิดในจั๊นฟ้าตุสิดา และจักเสด็จลงมาตรัสผญาสัพพัญญูในสำนักแห่งพระพุทธเจ้า ต๋นจื้อว่าอริยเมตไตร จักได้เถิงธรรมวิเศษ ลวดได้เถิงนิพพาน ในกาละยามนั้นแล โย จะ ปุญญัง กัตวา ปุคคละผู้ใดมีศรัทธาแก่กล้าได้กระตำบุญตอบแตนคุณป้อแม่ญาติกาวงศาครูบาอาจ๋ารย์อุปัชฌายะแห่งต๋นดังอั้น ก็จักได้เกิดมาร่วมศาสนา และได้ฟังรัสธรรมเตสนา ได้เถิงอรหันตาในสำนักแห่งพระอริยเมตไตร ร่วมวันตันยามกั๋น คนผู้ใดได้ตอบแตนคุณป้อแม่แห่งต๋น ได้จ๋ำเริญไปใจ๊ใจ๋ กั๋นต๋ายก็ได้ไปเมื่อเกิดในห้องเลิศพรหมโลกดีหลี พุทธคุณัง นิพพานัง วรัง จาติ ท่านั้นไปไปนา ปุคคละผู้มีศรัทธาจักฮู้คุณแห่งพระพุทธเจ้า คนตังหลายฝูงนั้น กันเกิดมาแล้วเล่า จักมียศปริวารมากนัก มีอานุภาวามากนัก เตียรย่อมได้เถิงฐานันตระอันผาเสริฐ คนตังหลายฝูงใดจักฮู้คุณพระสัทธรรมเจ้าเก้าประก๋าน คนตังหลายฝูงนั้น กันเกิดมาย่อมมีผญาปัญญาอันเสี้ยวคมมากนัก วิสารตาองอาจมากนัก คนตังหลายฝูงใดฮู้คุณพระสังฆเจ้า คนฝูงนั้นเกิดมาย่อมประกอบด้วยเครื่องปริโภคะ เข้าของเงินคำมากนัก คนตังหลายฝูงใดฮู้จักคุณครูบาอาจ๋ารย์แห่งต๋น บ่ลบคุณ ลบคุณครูบาอาจ๋ารย์แห่งต๋น กระตำบุญตอบดังอั้น คนตังหลายฝูงนั้นเกิดมาในจาติใดจักได้เสวยผละอานิสงส์ มีเตจะมากนัก พระอริยเมตไตรเจ้าจักลงมาตรัสผญาสัพพัญญู เป๋นครูแก่โลกตังสาม เตสนาธรรมแก่คนและเตวดาตังหลาย ในกาละยามใด คนตังหลายฝูงนั้นฮู้จักคุณแก้วเจ้าตังสามประก๋าน คุณป้อแม่ญาติวงศา คุณครูบาอาจ๋ารย์เจ้าจักได้มาเกิดในศาสนาแห่งพระพุทธเจ้าต๋นนั้นแล จักได้ฟังยังรัสธรรมเตสนาแล้ว จักได้เถิงอรหันตาลวดนิพพานไปแล โย ตริตโก อนุกัมปนา เสรีสีนามโน โสปิ ยัตถะ จานาโต มหาโภโค ตริเก กรุณา ยาวตัง เทสิ ยะถา จาโต มหาสุขัง นาโย กะโต โยจะโน อันว่าคนผู้ใดมีใจ๋คุณา อินดูยังคนตุ๊กข์ไร้เข็ญใจ๋ ได้ข้าวเปือกข้าวสารประมาณฐานะปอกิ๋นอิ่มก็ดี มีใจ๋กรุณาผู้ไร้หื้อตานแผ่นผ้าก็ดี ปุคคละผู้นั้นเกิดมาในจาติอันใดก็เตียนย่อมประกอบโดยเครื่องบริโภคอันดีงาม เป๋นต้นว่าข้าวน้ำโภชนะอาหาร ผ้าผ่อนต้อนและจั่นมันตังหลายก็จักมีมากนัก บ่อาจสังขยานับได้ หาตุ๊กข์บ่ได้สักภวชาติเกิดมานั้นแล ยะจะมานะ จาโต เศรษฐัง มหัง ทิกัง โสจนา อันว่าคนตังหลายฝูงนั้นได้เกิดมาในเมืองคนเมื่อใด จักได้เป๋นต๊าวพญา ต๋นประเสริฐกว่าต๊าวพญาตังหลาย มีอิทธิฤทธีอานุภาพมากนัก ประกอบด้วยรถและม้าอันควรอภิรมย์ จมจื้นยินดี มีวรรณะต่างๆ ประกอบด้วยเศรษฐฉัตร ผ่องใสหลายประก๋านต่างๆ มากนัก ด้วยเตจะบุญอันต๋นได้กระตำมาแต่ก่อนบ่ห่อนสูญหาย กันต๋ายก็ได้เอาต๋นเมือเกิดในห้องฟ้าเลิศสวรรคเทวโลก ในห้องตาวติงสาก็มีแล เตนะ วุตตัง เหตุดังอั้น คาถาปัณฑนะอันนี้ พระพุทธเจ้าเตสนาแก่สารีบุตรเถรเจ้าว่าดังนี้ วัสสา ปุญญาราสี โลเกสุ สุจาติสา คัจฉันติ โสกะโต อัญเญ ปาริตาเส วัสสะยัง มันติ ด้วยเตจะบุญอันได้อาราธนา พระสังฆเจ้าเขา วัสสา ปุคคละผู้นั้นกันต๋ายจากเมืองคน ก็เอาต๋นเมือเกิดเมืองฟ้าเลิศตาวติงสาสวรรคเทวโลกก็มีแล พุทธนิมันตะวัสสาวาสัง อานันตะพลัง ลาภันโต สหหัตถี สหัสสะ หะรัตถะ สหัสสะ กัญญา สหัสสะ นัจจกีเต สหัสสะ ปาณิสาระ สหัสสะ ตุริยานิ สหัสสะ ปริวารา สหัสสะ สตัง สหัสสะ อัญเญ ปริวาเร ปุญญาจาตัง อโหสิ ปุคคละเจ้าต๋นใด ได้อาราธนาพระพุทธเจ้าและสารูปเจ้าเขา วัสสา ก็จักได้เสวยผลาอานิสงส์ในเมืองคน ก็ประกอบด้วยจ๊างตังหลายได้ปันตั๋ว เครื่องปริโภคะตังหลายได้แสนตั๋ว อันผาเสริฐมากนัก ยัสสะ ปริวารตังหลายเหลือกว่านั้นได้แลปาน ก็เกิดโดยบุญแห่งต๋นแต๊ดีหลี พุทธรูปัง นามะกัง อิตัง พลัง ปุญญาราสี โก กัตถัง อนุสาสติ วะเตตุ เวตา อนาตุลัง โส ยัสสา เตเจนะ เตจะสา พุทธโส วัสสาวาสัง พลัง โกจิ ปุคคโล ปุคคละผู้ใดได้นมัสการขับไหว้ใค่ฮู้ยังผละอานิสงส์บุญอันพระพุทธเจ้าเขา วัสสา ในประเทศตี้ไก๋ ใส่ใจ๋ว่าใก้แห่งต๋นอยู่นั้น ก็นมัสการขาบไหว้พระพุทธเจ้าว่าดังนี้ อันว่าพระพุทธเจ้าต๋นนั้นหากเป๋นก๋องบุญอันผาเสริฐในโลกนี้ดีหลี โย จะโน อันว่าคนผู้นั้นก็มาได้ยัง ยัสสะ สัมปติ เตจะ อานุภาพดีหลี เตเวสุ เตวตา สัทธัง วิมาเน อาจารันติ อาจารา นามะ สุวัณณัง พุทธวัสสาวาสัง พลัง ปุคคละผู้ฮู้ผละอานิสงส์อันใด นิมันตนาพระพุทธเจ้าเข้าวัสสา มีใจ๋ศรัทธาอภิรมย์จมจื้นยินดี เป๋นดั่งเตวบุตรอยู่ในจั๊นฟ้า ก็ผาเสริฐกว่าเตวบุตร เตวดาตังหลาย มีนางฟ้าหากเป๋นปริวารจุเมื่อ วิมานะรัตนังวรัง อันว่าผละบุญอันใด อาราธนาพระสังฆเจ้า มีพระพุทธเจ้าเป๋นประธานเข้าวัสสานั้น จักได้เกิดในเมืองฟ้า ประกอบโดยวิมานแก้วแต้นคำไว้ก๋างวิมานตังมวล วิมาเน มะนิ สุวัณณวรรัตนัง ผละอานิสงส์อันใด อาราธนาพระพุทธเจ้าเข้าวัสสา ก็ได้เกิดในวิมานอันประดับประดาไปโดยแก้วต่างๆ ประดับโดยจ้อฟ้ายองปี อันแล้วโดยแก้วและคำตังมวล ยาวะสากามะสัมปติ ยาวะพรหมโลเก ลภติ อานิสงส์อันใด อาราธนาพระพุทธเจ้าเข้าวัสสา ก็มาได้ยังสัมปติทิพย์ แต่กามาวจระตังหก ตราบต่อเต้าพรหมนิพพานอันประเสริฐ เตวาสัง มัจเจ ธัมมะสนันตะเน ดูราธัมมะเสนาสารีบุตรเถร อันว่าก๋านหื้อตานรักษาศีลห้าศีลแปด ได้สดับฮับฟังพระธรรมเตสนา จ๋ำเริญเมตต๋าภาวนา หากเป๋นก๋องบุญอันผาเสริฐในโลกนี้ดีหลี ปุคคละญิงจายตังหลาย ได้หื้อตานรักษาศีลห้าศีลแปด เมตต๋าภาวนา และฟังธรรมเตสนาในก๋างวัสสา จักได้อานิสงส์จุบัติยังตั้งเตียว ปะหิโน มาเส กาโล ธัมมะสุตัง ติโน ในกาละเมื่อเดือนเก้าเป็ง ปุคคละผู้ใดได้นิมันตนาภิกขุสังฆเจ้า เข้าอยู่จ๋ำวัสสาโดยศรัทธาแห่งต๋นแล้ว ได้ฟังธรรมเตสนา หื้อตานข้าวน้ำปัจจัยบ่ขาด ได้สร้างอาวาสหื้อเป๋นตานเป๋นตี้อยู่แห่งภิกขุสังฆเจ้า ก็มีผละอานิสงส์อันผาเสริฐมากนัก อันว่าอานิสังสะผละอันใดหื้ออาสนะ ตี้อยู่ตี้กิ๋นเป๋นตาน และได้รักษาศีลฟังธรรมในก๋างวัสสานั้น จักกัณณานับอานิสงส์บ่ได้ เกิดมาในจาติใด เตียนย่อมประกอบโดยผญาปัญญา และได้อยู่ผาสาทคำ มีแต้นคำมันดูงามมากนัก ตังปัญจะอาจาราภัตตัญจะ ประกอบไปโดย อานิสงส์อันปุคคละผู้นั้นได้กระตำ อันว่านางตังหลายได้ 500 รถก็ได้ 500 ม้าก็ได้ 500 จ๊างก็ได้ 500 นางขับฟ้อนตังหลายก็ได้ 500 ตุริยานนทีตังหลายก็ได้ 500 จุอันก็ด้วยบุญแห่งตน อันได้หื้อตานรักษาศีลห้าศีลแปด ได้เมตตาภาวนาฟังธรรมในก๋างวัสสานั้นแล ปุญญะเตเจนะปริโยสาเน พุทธามุขโต โสตถิโสตาปฏิภาลาตินิสัมปาปุนิงสุ ในเมื่อแล้วธรรมเตสนา อันได้อาราธนาภิกขุสังฆะเจ้าได้อยู่เข้าวัสสา อันมีพระพุทธเจ้าเป๋นประธาน ก็หื้อเป๋นประโยชนะ แก่ปัณณสัตว์ตังหลายมากนัก ลางพ่องก็ได้เถิงธรรมวิเศษ มีพระเวทว่าโสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารอันตนได้กระตำตี้ก๋านมาแต่ก่อนก็มีวันนั้นแลนา พุทธนิมันตนาวัสสะวาสัง นิฏฐิตัง กิริยาอันกล่าวยังอานิสงส์ อันได้อาราธนาพระพุทธเจ้า พระภิกขุสังฆเจ้า เข้าวัสสาก็บังคมสมเร็จเสด็จ พระราชธรรมเตสนา อานิสงส์เข้าวัสสา ฉบับปื๊นบ้านล้านนาไทย ก็ได้ปริปุณณัง จบลงไป ก็เป๋นธรรมะวรรณการฝากปั๋นมูลศรัทธา ต้านสาธุชนพุทธบริษัทตังหลาย ตี้ได้สดับฮับฟังธรรมะ ตางสถานีวิทยุวัดฝายหิน ในคลื่น FM 104.50 ในวันนี้จุผู้ในคน หลังจากตี้ได้สดับฮับฟังพระธรรมเตสนาแล้วก็เจิญอุปาสกะอุปาสิกา ป้อออกแม่ออกศรัทธาต้านตังหลายได้ฮับปอน ได้ฟังธรรมเตสนากั๋นเป๋นลำดับไปนี้เนาะ ยะถา วาริวหา ปูรา ปริปูเรนติ สาคารัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปกัปปติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ดีและอัจจะในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุได้เข้าวัสสา มาจุจอดลอดเถิงเติงยังมหามูลศรัทธา อุปาสกะอุปาสิกา ต้านตังหลายก็ได้น้อมนำมายังธูปะบุปผาลาจา ดวงดอกข้าวตอกดอกไม้ลำเตียน ตั้งไตยวัตถุตานตังหลาย เป๋นไปด้วยโอทนะภิกขาหาร มัทปนา หื้อเป๋นตาน ปู๋จายังพระราชธรรมเตสนา ในภิกขากาละวันนี้ยามนี้ก็ได้ปฏิกาหะกาฮับเอา ยังส่วนบุญกุศลตังหลายนี้ได้กระตำแล้ว ก็ขออุทิศไปหายังเตวบุตรเตวดา พญาอินทร์ พญาพรหม พญายมราช ครุฑนาคน้ำ ปรมัยไอสวน แม่พระธรณี เสื้อบ้านเสื้อเมือง เตปาอาฮักษ์ อันฮักษาขอบบ้านแดนเมือง แม่น้ำฝายเหมือง สายสินธุวะ แม่น้ำเถื่อนถ้ำ คูหาเตวดาฮักษาต๋นตั๋วแห่งเจ้าศรัทธาต้านตังหลาย อันไปก่อนหน้าและต๋ามหลัง ตังฝั่งซ้ายและฝั่งขวา รุกขเตวดา ปัปปตาเตวดา อากาสเตวดา จุ่งมาปิยะปัตตาอนุโมทนาในส่วนบุญกุศล อันมูลศรัทธาต้านตังหลายได้สดับฮับฟังยังรัตธรรมเตสนานี้ จุ่งนำเอาข่าวสารก๋านบุญอย่างนี้ไปบอกไขแก่พญาอินทาธิราชเจ้าฟ้า อันเป๋นใหญ่กว่าเตวดาเจ้าตังหลาย หื้อต้านได้จดเอาลายหมายเอาจื้อแห่งเจ้ามูลศรัทธา สาธุชนตังหลายได้ขีดเขียนใส่ไว้ยังสุวรรณปัตตาหลาบคำสนามจ๋ำจื้อไว้ แม้นตกน้ำขออย่าหื้อได้ไหล แม้นตกไฟขออย่าได้หื้อลามได้ไหม้ ขอหื้อได้เป๋นบุญกุศล เมื่อใดได้ม้างปัญจขันธะไปหน้า ขอหื้อบุญกุศลอันนี้จุ่งปรากฏอยู่เตียมต๋า ฉายาอิวะ เสมอเหมือนดั่งฮ่มและเงา ไปเตียมต๋นจุภวชาติอันเกิดมานั้นจุ่งจักมี แม้นว่าส่วนกุศลปุญญราศีนี้นามีมาก จะขอฝากไปหายังดาวนพเคราะห์ตังเก้า เป๋นต้นว่าพระอาทิตย์ จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ ราหู เกตุ ดาวดวงใดดวงนึ่งมาเป๋นปาปเคราะห์ มาเบียดเบียนลัคนาจาต๋า จั๊นต้น จั๊นก๋าง จั๊นป๋าย กระตำอันใดอันนึ่ง บ่เป๋นมังคละกับตั๋ว มักลุ มักซุม มักเป๋นอันตราย ฮิบ่มา ก๊าบ่ขึ้น ขอหื้อดาวนพเคราะห์หมู่นั้นจุ่งฮับเอายังส่วนบุญกุศล แล้วจุ่งกลับก๋ายเป๋นโสภเคราะห์ โสมเคราะห์ หื้อเป๋นสุภเคราะห์ แล้วจุ่งมาเตียมแถมสลี หื้อมีอายุมั่นยืนยาว ไปใจ้ๆ อย่าได้ขาดได้กา ยังมหามูลศรัทธาเจ้าต้านตังหลายตี้ได้ฮับฟังยังรัตธรรมเตสนาในตีฆากาละวันนี้ยามนี้ หื้อเป๋นไปด้วยจุเยื่องจุประก๋านนั้นจุ่งจักมี กำมักกำผาถนาแห่งเจ้ามูลศรัทธาต้านตังหลายบังเกิดมีแล้ว จักได้อุทิศมาบุญกุศลไปเถิงญาติวงศาคณนา อันเป๋นญาติต้านเจ้าตังหลาย อันจุติต๋ายไปสู่ปรโลกไปหน้า มีนามกรอย่างใด สันใดดังอั้นก็ดี ได้ต๋ายเป๋นเปรตเป๋นผี ตุ๊กข์กะลีลำบาก กั้นข้าวอยากอาหาร ร้อนบ่ได้อาบ อยากบ่ได้กิ๋นดังอั้น ก็ขอบุญกุศลตังหลายมวลฝูงหมู่นี้จุ่งไปเป๋นข้าวติ๊บน้ำติ๊บตัง 10 ประก๋าน เป๋นเสื่อสาดอาสนะอันผาเสริฐ หื้อบังเกิดขึ้นแก่ยังเจ้าเขาต้าน ได้เป๋นราชมณเฑียร หื้อได้สุขเสถียรแจ้งเต๊า หื้อได้เป๋นบุญกุศลในนั้นจุ่งจักมี ตั้งแต่ดีหลี จยตุภวัง จยมังคลัง จยโสตถีภวันตุโว อภิวาทนสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง มหามูลศรัทธา ศรัทธาตังหลายได้สดับฮับฟังพระธรรมเตสนา อานิสงส์เข้าพรรษาในวันนี้แล้วก็ขอหื้อเป๋นผละนาบุญ ข วันนี้เป๋นวันตกแต่งห้างดาตาน วันพรุ่งนี้ก็เป๋นวันได้เข้าวัด ได้ทำบุญตักบาตรหยาดน้ำหมายตานในช่วงเข้าวัสสา ได้เวียนมาบรรจบครบรอบแถมวาระปี๋ 2566 ในปี๋นี้ ศรัทธาสาธุชนก็ปากั๋นได้อธิษฐานทำบุญในช่วงเข้าวัสสา ได้อยู่ใก้วัดวาอารามตี้ใด ก็ไปวัดตี้หั้น ตี้เฮาได้กิ๋นได้ตาน หรือมีโอกาสจะไปทำบุญในวันอื่น ในวัดวาอาราม เตียนวัสสา ผ้าอาบน้ำฝน ก็ได้ไปทำบุญกั๋นได้ เป๋นผละอานิสงส์ดังตี้ได้กล่าวมาในพระธรรมเตสนาตี้พญาพิมพิสารนั้นเป๋นเจ้าเป๋นใหญ่แห่งเมืองราชคฤห์ เมืองตี้พระพุทธองค์ได้เข้าอยู่จ๋ำพรรษาตี้เวฬุวนารามมหาวิหาร ตี้พระองค์ได้อาราธนาเข้าอยู่จ๋ำพรรษาพร้อมด้วยภิกขุสังฆะเจ้าตังหลายตัง 500 ต๋น ได้เข้าอยู่จ๋ำพรรษาต๋ามตี้พระเจ้าพิมพิสาร อันเป๋นมหาราชา มหาราชผู้ได้ยิ่งใหญ่ได้ก๊ำจูโจตกะศาสนาแห่งพระสรีสัพพัญญูพระพุทธเจ้า ตี้พระองค์ได้อยู่ในราชคฤหนคร ได้เข้าวัสสาแล้ว พระเจ้าพิมพิสารก็ได้ทูลถามพระองค์ว่าจักได้เป๋นบุญกุศลได้อาราธนาแล้วจะปฏิบัติต๋นปฏิบัติตั๋วอย่างใด พระองค์ก็ได้กล่าวไว้ว่า ผู้ตี้จักมีความกตัญญูฮู้จักคุณป้อคุณแม่ คุณพระแก้วเจ้าตังสามประก๋าน ก็ขอหื้อได้หื้อตานเป๋นต้น รักษาศีล จ๋ำเริญเมตต๋าภาวนา อาบน้ำฟังธรรมในยามเข้าวัสสา ได้อุทิศส่วนบุญกุศลไปหื้อสัมปติวงศา ป้อแม่ปี้น้องก็จะได้ฮับส่วนบุญกุศล และได้อาราธนาพระพุทธเจ้าพระสังฆเจ้าเข้าอยู่จ๋ำพรรษา ก็มีผละอานิสงส์ไปเถิงจาติหน้า จักได้ไปเกิดตันยามพระอริยเมตไตรเจ้า อันเป๋นพระพุทธเจ้าตี้จะบังเกิดขึ้นในอนาคตะในปายๆ หน้า ต๋ามธรรมเตสนานี้กล่าวไว้ ก็ขอฝากปั๋นหื้อปี้น้องต้านสาธุชนตังหลาย เอาเป๋นธรรมะอนุสติกับต๋นตั๋ว และก็ขอหื้อได้เข้าวัดกิ๋นตานกั๋น ส่วนวัดสรีโสดาพระอารามหลวงก็เข้าวัสสากั๋นไปตลอดจ๋นเถิงเดือนยี่เป็งปู้น ศรัทธาญาติโยม ก็มีก๋านตานขันข้าวตั้งแต่ 6 โมงเจ๊าเป๋นต้นไป ทำบุญตักบาตรไหว้พระฮับศีลถวายภัตตาหาร บางพระใหญ่ก็มีก๋านฟังธรรมเมื่อเจ๊า แต่ส่วนก๋านฟังธรรมต๋อนภาคค่ำก็จะมีพระภิกษุสามเณรได้เตสนาธรรม เป๋นธรรมบรรยายในเวลา 18 นาฬิกา แก่พระภิกษุสามเณรประจ๋ำวัดศรีโสดา ถ้าศรัทธาจะมาฟังธรรมเมื่อค่ำก็ได้ แต่เมื่อเจ๊าตั้งแต่ 6 โมงเถิง 8 โมง ก็มีก๋านทำบุญตักบาตร หยาดน้ำหมายตาน มากิ๋นมาตานฮ่วมกั๋นได้กับวัดสรีโสดาพระอารามหลวงเน่อ วันพูกเดือน 10 แฮม 8 ค่ำ เป๋นศีลถ้วนสอง เข้าวัสสาในปี๋ 2566 ก็มาร่วมบุญกับวัดสรีโสดาได้ ถ้ามีเวลาโอกาสเน่อ วันนี้ขอความผาสุก จงบังเกิดมีแก่ปี้น้องคนฟังตังหลายจุผู้ใดคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง